ครับ ตอนนี้เฮาก็อยู่บ้านดงเย็นเนาะ เทศบาลตำบลขามป้อม เพิ่นว่า นี่มันเป็นบ้านดงเย็น เพิ่นว่า เดี๋ยวสิพาทุกคนไปเลาะเบิ่งจักหน่อยเนาะ บ้านเพิ่น บ้านดงเย็น ดงเย็นกับดอนเย็นมันคนละบ้านเนาะ คนละบ้าน ดงเย็น บ้านก็บ่ใหญ่ปานใดเพิ่นว่าเนาะ ประมาณ 100 กว่าหลังคาเนาะ บ้านเพิ่น ทางนี้ไปไสนี่ อ๋อ เข้าวัด แล้วมันสิอ้อมไปพุ้นได้บ่ อ๋อ ครับ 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 ขอบคุณหลายๆ ครับ ทางนี้เป็นทางเข้าวัดเนาะ แล้วมันก็สิอ้อมไปได้คือกัน เพิ่นว่าเนาะ ถามเพิ่นเมื่อกี้ เฮาก็สิอ้อมไปเบิ่งเนาะ บ้านดงเย็น ตำบลขามป้อม อำเภอเขมราฐคือกันเนาะ พุ้นวัดเพิ่นเนาะ อ๋อ หลังคาวัดทางนั้นเนาะ วัด คล้ายๆ โรงเรียน วัดก็ได้ ทั้งวัดทั้งโรงเรียนเนาะ บ้านดงเย็น วัดเพิ่น โอ้ นี่บ้านเพิ่น พิพิธภัณฑ์บ้านดงเย็น มีหยังพิพิธภัณฑ์นี่เนาะ โอ้ เพิ่นปิดไว้เนาะ ใส่กุญแจไว้อยู่ บ้านดงเย็น เลาะเบิ่งบ้านเพิ่นก่อน ไปในบ้าน เราไปเรามาก็สักจังงง ก็ออกมาฝั่งนี้คือเก่าเนาะ ก็สิเลี้ยวขวา เลาะ สิมาสุดฝั่งทางนี้เนาะ ทางนี้ โอ้ ไปทางพุ้นว่าสิแม่นบ้านดอนเย็นเนาะ อันนี้ไปไสสัตว์ เป็นไหนบ่นี่ คือสิได้อยู่เนาะ ขึ้นไปเบิ่งดู ไปฮอดไสอะ ถนนรอบบ้านบ่ เออ แม่นดีเนาะ ถนนรอบบ้านเพิ่นยังเฮ็ดบ่ได้แล้วอยู่ บ่แล้วอยู่ เพิ่นยังสร้าง ไปนี่ไปบ่ได้เนาะ เพิ่นสร้างมาฮอดนี่เนาะ นี่ไง ฮอดนี่ เฮ็ดทันได้แล้ว ก็สิเลาะรอบบ้านเพิ่นทางพุ้นเนาะ เพิ่นก็ยังสร้างถนนบ่ทันแล้วเนาะ กลับมาทางนี้ เลาะอีกจักซอย มีซอยใดอีกที่เฮาบ่ได้เข้าไปเนาะ บ้านเพิ่นก็บ่ใหญ่ ประมาณ 100 กว่าหลังคาเพิ่นว่า 100 กว่าหลังคาเรือน เมื่อกี้นี่มันก็ นี่แหละเนาะ ที่มาจากเพิ่นเฮ็ดถนนใหม่อะเนาะ นี่ทางนี้ ไปทางนั้นได้บ่ บาดนี้ บ้านดงเย็น เมื่อกี้นี่เพิ่นเฮ็ดใส่แล้ว เอ้า เอา เมื่อกี้เพิ่นเฮ็ดถนนทางนั้นบ่ อ๋อ บ่ อ๋อ ทางนี้ไปไสทางนี้ อ๋อ ครับป้อม ออกทางนี้เลยบ่ อ๋อ ไปทาง มันสิไปไสทางนั้น เอาคือเก่า เขาคือเก่าบ่ แต่ตอนนี้สิเขาน่าจะเลื่อนก่อนบ่ อ๋อ อ๋อ สิไปทางพุ้นละ ทางเขมราฐพุ้นละ เออ อ๋อ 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 แต่ทางนี้ก็ได้คือกันเนาะ อ๋อ ครับ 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 ทางนี้ครับ ครับ ครับ ขอบคุณหลายๆ ครับ ไปทางซ้ายมือ เพิ่นกำลังเฮ็ดถนนอยู่เนาะ แต่ว่าไปได้อยู่เพิ่นว่า แต่ว่าก็สิไปพุ้นเขาครับป้อมคือเก่าเนาะ อันนี้ก็สิไปคือกัน ทางเข้ามานี่ล่ะ นี่ ที่เขาน่าจะเลิศออกคำปอดแวดออสันนี่นะครับ มาเลาะบ้านดงเย็นนะครับเด้อ นี่บ้านดงเย็น ตำบลคำป้อม อำเภอเขมราฐ จังหวัดอุบลเนาะ อันนี้ก็พาเลาะเบิ่งแล้วเนาะ มันก็บ่ได้หลายซอกหลายซอยดอก ก็ประมาณ 100 กว่าหลังคาเรือนเนาะ บาดนี้เฮาก็สิมุ่งหน้าเข้าสู่ตำบลคำป้อมพุ้นล่ะครับ สำหรับคลิปบ้านดงเย็นก็ขอปิดไว้เพียงแค่นี้ คลิปหน้าค่อยเจอกันใหม่ครับ เอ้า ไปไส อ๋อ เลาะบ้าน เลาะบ้าน เออ มึงก็ไม่เลาะหลงทาง บ่